اہلِ دلبر، وہی ہے اہلِ دلبر، وہی اللہ کا بندہ۔ وہی ہے اہلِ دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ اب نہ دنیا میں آئیں گے یہی لوگ، اب نہ دنیا میں آئیں گے یہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے یہی لوگ۔ حقیقت میں وہی کامل، شکستہ دل جسے حاصل۔ حقیقت میں وہی کامل، شکستہ دل جسے حاصل۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ আল্লাহওয়ালা বউত আছে, তবে ভাঙ্গা দিলে আল্লাহরে ডাহে দিলে মানুষ ফাইবে না? ন ফাইবে? وقال سيدنا رسول الله صلى الله عليه وسلم: ثلاثة قد حرم الله عليهم الجنة، مدمن الخمر والعاق والديوث. والديوث الذي يقر في أهله الخبث. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. باغِ دنیا میں نہ ہوگا کوئی ہم سے بدنصیب۔ باغِ دنیا میں نہ ہوگا کوئی ہم سے بدنصیب، آیت اس باغ میں اور خالی داماں لے چلے۔ آیت اس باغ میں اور خالی داماں لے چلے۔ ہم کدھر سے آئے ہو، پھر کدھر جائیں گے ہم؟ ہم کدھر سے آئے ہو، پھر کدھر جائیں گے ہم؟ دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিনর দরবারত অসংখ্য অগণিত শুকরিয়া, যে আল্লাহ পাক রব্বুল আলামিন আঁরে অনরে প্রত্যেকরে ব্যবস্থাপনায় আয়োজিত লাওয়ারখীল আল মাহবুবিয়া নুরানি মাদ্রাসা কর্তৃক আজিয়ের এই সালানা জলসাত আঁর মতো অযোগ্য নালায়েকরে, অনারার মতো শান মান আলা বালা মানুষ অলরে আজিয়ের এত বড় মজমাত নুরানি জলসাত আইয়েনে বইবার সুযোগ গরি দিয়ে, আঁরা উভয়েই আল্লাহর দরবারত কালিমাতুশ শুকর পাঠ গরি, আলহামদুলিল্লাহ। আরো বড় গরি হই, আলহামদুলিল্লাহ। আসলে এই চেয়ারত বইয়নর যোগ্যতা আঁর ভিতর নাই। যে চেয়ারত মাঝে বইয়েনে বয়ান গরিগিয়ে দে, দোহাজারী মাদ্রাসার হাফেজ মাহবুবুর রহমান রহমতুল্লাহি আলাই, যে চেয়ারত বই বয়ান গরিগিয়ে দে, আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাই, যে চেয়ারত বইয়েনে বয়ান গইরগে দে, ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি যে চেয়ারত বইয়েনে বয়ান গরি গিয়ই, জিরি মাদ্রাসার সাবেক মুহতামিম আলহাজ মাওলানা মুহাম্মদ তৈয়ব সাহেব হুজুর দামাত রহমতুল্লাহি আলাইহি, ইতারা দুনিয়াত্তুন গিয়ই। হুজুরদ্দারার আদেশে হয়তো কিছু হতা নইলে নয়, এলাকার ফোয়া তো। এই হিসাবে আঁই অনুরোধ গরি দে উইট্টি দি। হাদিস শরীফর মাঝে আল্লাহর পয়গম্বরে বয়ান ফরমাইয়ে দে, এলমওয়ালারে আল্লাহ তুলি লই যাইবই। إن الله تعالى يقبض العلم بقبض العلماء. হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, আঁই এলমওয়ালা যারা আছে, সাহেবে এলম, ইতারারে আঁই তুলি লই যাইয়ুম গই। কিভাবে? ডাইরেক্ট এলমর ধরি লই ন যাইয়ুম গই। কেনগরি লই যাইয়ুম? ইতারারে লই যাইয়ুম দে আঁই হক্কানি আলেম উলামা যারা আছে, ইতারার ফোয়ারে এলমরে লই যাইয়ুম গই। ইয়ে হইয়ে দে। হক্কানি আলেম উলামা ফাইতান ন। শতত মাঝে উগ্গো, শতত এক দুই, এরহম ডুপ্লিকেট অই গিয়ে প্রত্যেকখান জিনিস। আঁই অনরার সামনে কোরআনে মজিদর খুতবা এবং দরুদ শরীফর ফরে কোরআনে মজিদর উগ্গা আয়াতে কারিমা এবং রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য অগণিত হাদিস শরীফ অলত্তুন দুয়া হাদিস শরীফ ফরিগি। অনরার দোয়ায় আল্লাহর রহমত শামেলে হাল অইলে কিছু হতা হইয়ুম মুখতসর সময়ত, এর ফর ফরেই শেষ গরি দিম। যে আয়াতে কারিমা তেলাওয়াত গইরগি, এই আয়াতর মাঝে আল্লাহ কি হর হইত ফারনি? ومن يتق الله, যারা আল্লাহরে ডরাইবো, হারে ডরাইবো বা? আল্লাহরে যারা ডরাইবো, يجعل له مخرجا, ইতারা যত বড় মুসিবতত ফরক না কেন, আল্লাহ হদ্দে এরত্তুন বাইর গরি দিয়ানর দায়িত্ব আঁর। ويرزقه من حيث لا يحتسب. মুসিবতত্তুন বাইর গরিয়েনে বন্দায় ধারণা ন গরে দে এইল্লা রিজিকর ব্যবস্থা গরি দিবো। হতা হওয়া তিন্নান। এক নম্বরত যারা আল্লাহরে ডরাইবো। দুই নম্বরত ইতারারে আঁই কঠিন মুসিবতত ফরন সত্ত্বেও ইতারারে বাইর গরি দিয়ুম। তিন নম্বরত মাঝে রিজিকর ব্যবস্থা গরি দিয়ুম। হনো উগ্গা মানুষ যদি জেলহানাত থাকে দে অয়, ইবাত্তুন দিলর ভিতর ডর, কিয়া? হন সমত ফাঁসির কাষ্ঠত মাঝে আঁর নাম আই যাগই। দুই নম্বরত মাঝে হানা ফিনা স্বাধীনভাবে হাই ন ফারে, টিঁয়া দিলেও হদুন দের, ডিম আনিয়েনে দের দে রে, হনো মতে হম। কিন্তু আল্লাহ পাক রব্বুল আলামিন ইয়ে হদ্দে, অ বন্দা, যদি আঁরে ডর দে অয়, আঁই কঠিন মুসিবতত ফইল্লেও বাইর গরি দিয়ুম। এবং তিন নম্বরত মাঝে সুস্বাদু খাবার, তুই বন্দা ভাবনা ন গরো দে এইল্লা রিজিকর ব্যবস্থা গরি দিয়ুম। ومن يتوكل على الله فهو حسبه. যারা নাকি আল্লাহর উঅর পরিপূর্ণ ভরসা রাহিবো, আল্লাহ পাক রব্বুল আলামিনে হদ্দে আঁই ইতারাল্লাই কাফি, যথেষ্ট। من له المولى فله الكل. যে বন্দা নাকি আল্লাহল্লাই অই গিয়ই, আল্লাহ হদ্দে আঁই বন্দা ইবাল্লাই অই গেলাম। সুবহানাল্লাহ ন হইবো না? এই আয়াতর মাঝে প্রথম সংজ্ঞা, প্রথম পরিচ্ছেদর মাঝে হদ্দে আল্লাহরে ডর। আল্লাহরে ডরনর পর্ব দুই ধাপ, হ ধাপ? দুই ধাপ। এক নম্বরর মাঝে হক্কানি আল্লাহওয়ালা হডে আছে, মুত্তাকি, যারা আল্লাহরে ডরায়, ইতারার সুহবতত যঅ। ইতারার সুহবতত কেনে যাইয়ো? হদ্দে এই সমস্ত মেলা মজলিস, ওয়াজ, সভা সমিতি, মাদ্রাসা মসজিদত যাই যাইয়েনে ওই আল্লাহওয়ালা অলরে দঅ দে এডে, মুফতি শামসুদ্দিন জিয়া সাব আইবো দে, ইতারার বয়ান উনো। আল্লাহওয়ালা হারা? ইন আরেক আয়াতর মাঝে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. আল্লাহওয়ালা ওই সমস্ত মানুষ যারা সত্যবাদী অলর ফোয়ারে থাকে। সত্যবাদী অল থাকে দে আল্লাহওয়ালার সাথে। ইয়েন আল্লাহ ননা গরি হদ্দে, يا أيها الذين آمنوا, হে আমার ননাইয়ে বন্দা, সুয়াইগ্যে বন্দা, বিশ্বাসী বন্দা, আঁরে ডর, সইত্যবাদী অলর ফোয়ারা তাহ। তফসিরে জালালাইন ওয়ালা ইবে তফসির গরেদ্দে, ইত্তাকুল্লাহ মানে আই বিতরকি মাসিয়াতি, গুনারে ছারিয়েনে আল্লারে ডর। গুনারে ছারি আল্লারে ডর। অথবা আল্লারে ডরাইয়েনে গুনা ছারি দো। দুই মানা। এক্কান মানা অইলদে আল্লারে ডরাই গুনারে ছারি দো। আরেক্কান মানা অইলদে গুনা গরেদ্দে সমত আল্লারে ডর। হারে ডরাইবো দে বা? আল্লারে এক নম্বরে ডরা ফরিবো। যে মানুষে আল্লারে ডরাইয়ে, তামাম পৃথিবীরে ডরাইয়ে। এইল্লা ঘটনা আছে দে না? হাজী ইউনুস সাব হুজুর রহমতুল্লাহি আলাইহি, নাম হুইন্নন না? পটিয়া মাদ্রাসার শিক্ষক। শাইখুল আরব ওয়াল আজম। মাইনষে হয় দে সাত জনত বই বই, আলেম অলে কি গরি গিয়ে দে, আলেম অলে কি গরি গিয়ে দে, এইল্লা এইল্লা হয় দে। ইতারা অ ভাই আজিয়ার এই হতান ফুনি ল। শাইখুল আরব ওয়াল আজম, আল্লাহ ইবার মাথাত মইজ্জে এন মেসেজ ঢুকাই দিয়ে দে। এই হাজী ইউনুস সাব, এডে বই থাইক্কো না, পটিয়া মাদ্রাসার মইজ্জে শুধু ঘন্টা ঘড়ি ঘড়ি বই ন থাইক্কো। পার্বত্য অঞ্চলত মইজ্জে এডে যাই যাইনে মসজিদ, মাদ্রাসা, দ্বীনি খানকা যিন গরা ফরে, ইন গরি ফেলা গই। কিয়া? এই ঘটনা ইন অইবো they in জানে দে। এ ফার দহল গরি ফেলাইতে চার দে ইন হবরত মইজ্জে ন ফঅ। ফার দহল গরি ফেলাইতে চার দে হারা? ইংরেজ অলে, খ্রিস্টান অলে, মুসলমানর ইমানরে নিধন গরিবাল্লাই ইতারা এক নম্বরর মইজ্জে হাতিয়ার লইয়ে দে কি? আতে আতে মোবাইল গলাই দিবো, গান বাইদ্য বাজনা লাগাই দিবো, ঠিক আছে না? এই হাজী ইউনুস সাব হুজুর রহমতুল্লাহি আলাইহিরে আল্লায় বউত আগে এই মেসেজ ইবা দিয়ে দে, ও হাজী ইউনুস সাব, তুই বই থাইত ফাইত্তা ন, যাইনে পার্বত্য অঞ্চলর মইজ্জে এডে আল্লার বন্দা অল আছে, ইতারারে দ্বীন শিখাও। এই হাজী ইউনুস সাব হুজুর রহমতুল্লাহি আলাইহি ইবা যেন আল্লারে ডরাইয়ে, তামাম পৃথিবী ইবারে ডরাইয়ে। একদিনর ঘটনা ফুনো না ওয়া, যেদিন নাকি এই হাজী ইউনুস সাব হুজুর রহমতুল্লাহি আলাইহি কক্সবাজারত্তুন প্রোগ্রাম গরি আই যার গই, প্রোগ্রাম গরি আইবার ফথত হুজুর তো হাইছর ভিতরে আছে। হুজুর হডে? হাইছত। সুন্নতি ডালা আছে দে, এডে এক্কান লিফলেট লেখি দিয়ে, এখানে বন্য চলাচলের জায়গা, সুতরাং গাড়ি চলাচল নিয়ন্ত্রণ করুন। আতিয়ে যুদি মারি দে অয়, আক্রমণ গরে দে অয়, ইনর দায়ভার আঁরা লই ন ফারিবো। কর্তৃপক্ষ অলে লেখি দের। একদিনর ঘটনা, হুজুর যেদিন আইয়ের, এদিন আতিয়ে বলে ফুরো রুট জাম গরি ফেলিয়ে। মইধ্যদি থিয়ে, ইক্কের গাড়ি ইক্কে যাই ন ফারের, ইক্কের গাড়ি ইক্কে যাই ন ফারের। ফরগি বিফদত। যাইবো হইক্কে? মানুষ বেক্কুন হইচই, হইচই, হইচই। তো ড্রাইভারে বলে চাদ্দে সাম্মদি যাম। হুজুরে বলে হতন বাদে হদ্দে, হদ্দে, ওয়া ড্রাইভার সাব, সাম্মদি অইয়ে দে কি, এনগরি গাড়ি জাম অনর হারন কি? হদ্দে, হুজুর, এডে তো আতি উগ্গা দেহা যার, এতল্লা জাম অই গিয়ে দি ফাল্লা। তো হুজুরে বলে লামিয়েনে ফথমে লডির উঅরদি বাদ দিয়েনে সাম্মদি আতির এডে গিয়ে। আতিরে যাইয়েনে কেনগরে চঅ, ন মারের। ইন শিক্কে। আতিরে যাই ন মারের, কি হদ্দে? নাহমাদুহু ওয়া নুসাল্লি আলা রাসূলিহিল কারীম। এরফরে বয়ান শুরু গরি দিয়ে, কি হয়? এই আতি, তুই যেন আল্লার উগ্গা মখলুক, আঁরও আল্লার উগ্গা মখলুক। তোরে যেন আল্লায় ফাঠাইয়ে, আঁই হাজী ইউনুসরেও আল্লায় ফাঠাইয়ে। অতএব তুই যে রুট জাম গরি ফেলাইয়স, এই ফাশর গাড়ি এই ফাশে যাই ন ফারের, মানুষ চলাচল নিষিদ্ধ অই গিয়ই, মানুষ চলাচল গরি ন ফারের। ইয়ানল্লাই বুলি কিয়ামতর ময়দানত আমি হাজী ইউনুসে আল্লার দরবারত দরহাস্ত গইরগম দে, এই আতি ইবার হারনে আঁই ফডিয়া মাদ্রাসার ফোয়া অলরে তাহাজ্জুদ ফরিবাল্লাই ডাকিত ন ফারি, এন হইয়েনে আঁই রবর দরবারত, খুদাওয়ান্দ বারি তাআলার দরবারত মইজ্জে দরহাস্ত গইরগম। কি হইয়ুম? পরওয়ারদেগারে আলম, আঁই আতি ইবার হারনে, ফথত মইজ্জে আটকি যনর হারনে ফডিয়া মাদ্রাসাত আই ন ফারি। যারা ছাত্র অল আছিল, ইতারারে তাহাজ্জুদ ফরিবাল্লাই ডাকি ন ফারি। এতল্লাই বুলি আঁই আল্লার দরবারত দরহাস্ত গইরগম। এই হতা হওন উননর ফুয়ারে ফুয়ারে হাতি ইবা বলে সুরসুর অইয়েনে এম্মিক্কা গিয়ে গই। এতল্লা হইতে চাইলাম দে অ বাফ, যিবা নাকি আল্লারে ডরাইবো, তামাম পৃথিবী হারে ডরাইবো? هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن و انس هر که دید. তাকওয়া ফাইবার হ ধাপ? দুই ধাপ। এক নম্বর ধাপ অইয়ে দে মুত্তাকি যারা আছে, ইতারার এডে যঅ। বলখর বাদশা ইব্রাহিম ইবনে আদহাম রহমতুল্লাহি আলাইহি নাম উইন্নো না? ইবা বলে বাদশা। বাদশারে আল্লায় এন মন মানসিকতাত বুঝি ফেলাইয়ে দে আল্লাহ। ইবা ফাডালত গেছিল। দুই তালাত বুঝি বলে এসি চলাইয়েনে ঘুম যার। এসির বাতাস, হাট ফালন বিছাই দিয়ে তো বেডর উঅরে উগ্গো বেড। এত আরামর জাগা। দুই তালাত ঘুম যার। হঠাৎ বলে রাইতর 2টা বাজে, আল্লাহ উগ্গো ফেরেস্তা ফাডাইয়ে মানুষ রূপে। মানুষ ইবা বলে দুই তালা সিঁড়ি যিন আছে, সিঁড়িত এডে উডের দে এডে খডর খডর আওয়াজ অয়, খট খট আওয়াজ অর। তই ঘুম ভাঁঙি গিয়ে বলে বাদশার, ইব্রাহিম ইবনে আদহামর বাদশার ঘুম ভাঁঙি গিয়ে। বাদশা বলে ডাক মারি হদ্দে, ইবা হন? আঁর এন রাজত্বর মাঝে এডে ঢুইক্কে হন ইবা? এদিন সিকিউরিটির মাঝে সেনাবাহিনী নিয়োগ দি, পুলিশ ফুস আছে, তারফরে এডে ভিতরে ঢুইক্কে দে ইবা হন? ই হনে হদ্দে? বাদশায় হদ্দে। তই বাদশারে বলে ওই মানুষ ইবা জোয়াব দেদ্দে, ইবা আসলে ফেরেস্তা। মানুষ ইবা জোয়াব দেদ্দে, হদ্দে আঁই এডে উগ্গো উট তোয়াইবাল্লা আইস্যি দে। উট আজি গিয়ে দে। কি হদ্দে? আঁর উগ্গো উট আজি গিয়ে অই, উট ইবা তোয়াইবাল্লা আইস্যি দে। তো বাদশা হদ্দে বলে, ও বেকুব, এন দুই তালার মাঝে তুই উট ফাবি নে? তে বেকুবি গইত্তে সুজে। ফেরেস্তা ইবা বলে জোয়াব দেদ্দে, মানুষ রূপে ফেরেস্তা ইবা জোয়াব দেদ্দে, বাদশা সাব, বেকুব হারে হইলা দে, বেকুব সবচেয়ে বেকুব অইয়ে দে তুঁই। কিয়া? আঁই যদি এডে যদি দুই তালাত উট তোয়াই ন ফাই, এন এসি চলদ্দে, হাট ফালং লারিয়েনে ঘুম যদ্দে, এডে বইয়েনে আল্লারে কেনে ফাবি? কি হইয়ে দে বা? আল্লারে কেনে ফাবি শব্দ ভিতরে লাইগ্গই দে। এর ফরর দিনত্তুন বলে এসি রুম, যত কিছু আছে, বেয়াগ্গিন ফেলাইয়েনে হডে গিয়ে? সাগর ফারত, সাগর ফারত যাইয়েনে আমি জীবন যাপন। কেন জীবন যাপন? এডে বলে ফাডালত গেলে উজ দিয়েনে সিলে সিলে আল্লাহর এবাদত গরের সবসময়, সবসময় আল্লাহরে জিকির গরের। লা ইলাহা, ফরন না বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উজির নাজির অল যারা বলে আছে, ডানাত বামাত ফিয়ে যত কিছু আছে, ইতারা বলে হায়রান অই গিয়ে। বাদশা হডে গেল গই এই টাইমর মাঝে? ইতারা বলে সেনমিকে সালান টালান দি চাদ্দে, ওই সাগর ফারর মাঝে যাইয়েনে এডে ফা গিয়ে, হারে? বাদশারে। বাদশারে বলে যাইয়েনে দেহেদ্দে এডে লুঙ্গি এক্কান সিলের। ফুরন ফাডা লুঙ্গি এক্কান সিলে সিলে জিকির গরের। বাদশারে বলে যাইয়েনে হদ্দে, ওয়া, তুই বাদশা সাব, তুই এলাকার সর্দার, তুই বাদশাহি ছারি, এসি রুম ছারি, এডে ফারর মাঝে আইয়েনে নির্জনে আল্লাহর এবাদত গরনর কি মানি? ইন তো আগে মাথার মাঝে ন আছিল, ইন হত্তুন আই গেল গই? ইন হারা হদ্দে? উজির নাজির অলে, দুনিয়াদারি যারা ফিছে লাগি থাহে ইতারা। ইন তো আগে ন আছিল, তুঁয়াত্তুন ইন মাথার মাঝে কেন আইস্যে দে? ঘটনা সব বেয়াগ্গিন খুলি হইয়ে। খুলি হঅনর বাদে হদ্দে, এই, তোরা তো দুনিয়ার গোলামি গরস যে, আঁর গোলামি গরিবো দে তামাম পৃথিবীর মখলুকে। হদ্দে কেন? এক্কা দেহা না। ও বাদশা, এক্কা দেহাও না। কেন গোলামি গরিবো ইয়েন? তো বাদশায় বলে উঁইস যিবা আছিল, সিলেদ্দে উঁইস। উঁইস ইবা বলে সাগরত মাঝে ফেলাই দিয়ে। সাগরত ফেলাই দঅনর বাদে ওই মাছরে হুকুম দেদ্দে, ও মাছ, আল্লাহর হুকুমে আঁই উঁইস যিবা ফেলাই ইবা লই আইয়ো। কি হইয়ে দে? আঁই উঁইস যিবা ফেলাই ইবা লই আইয়ো। এন যহন হইয়ে বলে উঁইসে বলে, মাছে বলে স্বর্ণর হদুন উঁইস চাইছে গই, ঠিক আছে, স্বর্ণর হদুন উঁইস, উগ্গো ন, হউগ্গো উয়ারে উয়ারে লই আইস্যে। ইন দিনে মেসাল দেদ্দে বলে উজির নাজির অলে, দেইক্কস না? তোরা তো এক সময় আঁর আন্ডারে চরি গরগিলি দি। আর আঁই এত্তে যদি খোদার হুকুমত, খোদায় যেল্লে হইয়ে এইল্লে যদি লাগি যিতাম দে অয়, আজিয়ে আঁর চরি গইত্তো দে হারা? সমস্ত মখলুক, যিনরে আল্লায় বানাইয়ে। আর দেইক্কস না? উঁইস আনি দিয়ে দে কি, আঁই ফালাই কি, আনি দিয়ে কি? এতল্লাই অভাব। ডর হঅ দে ইয়েন হডে ফাইবে? হক্কানি আল্লাহওয়ালার দরবারত যা ফরিবো, পীর মুর্শিদর লাই রশি বাঁধা ফরিবো, খানাকাত যাইয়েনে এই সমস্ত ইন লাগি থাআ ফরিবো। ইয়া তো আঁরা ইনত নাই। আঁরা আছি কিয়ত? 24 ঘন্টাত 18 ঘন্টা যুবক সমাজ, যুব সমাজর প্রতিটা যুবক আতত মাঝে অ্যান্ড্রয়েড ফোন আইগিয়ে। দুনিয়া তো ইঁত্তুন ধ্বংস অই গিয়ে, ইহুদি খ্রিস্টান অলর চাইল ইঁত্তুন শুরু অইয়ে দে। মুসলমানর আতত যদি মোবাইল যদি গলাই দিতে গিয়ে দে অয়, আর কিছু গরা ন ফরিবো। নামাজ ন ফরিস, এন হোয়া ন ফরিবো। ইয়া নামাজ ফইত্তে আইয়্যে না? হ হাতারা দে, দেড় হাতার, এক হাতারে দূর। কি হইতে চাইলাম দে? এই যুব সমাজ অলরে এক নম্বরর মাঝে আতিয়ার বানাইয়ে দে মোবাইল দি, দ্বিতীয় নম্বরত শরাব, জুয়ো, মদ, লটারি, যত ধরনর অশ্লীল হাম আছে, বেক্কিন যুব সমাজরে দি ফেলি। ঘরে ঘরে আই দিয়া ন ফরেত্তো, হই দিল্লি। ওয়া, মোবাইল ইবা ল, তুই চলাই এইল্লা ন হর। কেন হদ্দে? ইবার চাইনাওয়ালা এন গরি বানাইয়ে দে। 10 জনে ব্যবহার গরিত ফারে এহন। মনে চায় দে এইল্লা জিনিস। ইন ছাড়ো। আজিয়ে পৃথিবীর মাঝে ভূমিকম্প অনর হারন কি? হারন কি? আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, দুইয়ান হারনে পৃথিবীর মাঝে ভূমিকম্প অয়, মানুষর সুরত ফাল্টি যাগই, বাদুর অই যাগই, শুয়র অই যাগই। আর আঁই মৌলইর হতা মিছা অইবো দে, পয়গম্বরর হতা মিছা অইবো না? আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, উম্মত, জানি রাহ, এন এক্কান সময় আইয়ের, যে সময়ত মাঝে মানুষ মদ হাইবো, বিগাইরি ইসমিহা, মদর নাম ফাল্টাই দিবো। উতুইন্নে হদ্দিন কি? ফানি হাইদ্দি। কি হইয়ে দে? ফানি হাইদ্দি। মদর নাম কি দিয়ে দিয়ে? ফানি। মদর নাম ফাল্টাই ফাল্টাই হাইবো। এই মদ ইন এহন যুব সমাজর আতত আই গিয়ে। গাঁজা, ফেন্সিডিল, বেক্কিন যুব সমাজর আতত মাঝে এহন আতর নাগালে আই গিয়ে, আত টানিলে মাত্র ফার। 2 নম্বরত মাঝে গরিবো দে ইয়ান কি জিনিস? হদ্দে নাচ গান বেশি অই যাইবোই। নাচ গান বেশি অই যাইবোই। 1 নম্বরত মাঝে কি হইয়ে দে? 1 নম্বরত আল্লাহরে ন ডরাইবো, ন ডরানোর হারনে কি অইবো? আল্লায় আজাব দিবো দে এরত্তুন। এক্কান আজাব মানুষর বদ সুরত গরি দিবো, হারাপ সুরত গরি দিবো। 2 নম্বরত মাঝে জমিনত মাঝে ভূমিকম্প দিবো, জমিনত ধসাই দিবো। ওটা হয় দে, বেশি দিন দেরি অইয়ে না, নভেম্বরর 21 তারিখ ফড়িয়া মাদ্রাসার যেদিন সভা, এদিন অইয়ে। হইত্তারন না অনরা? ফড়িয়া মাদ্রাসার যেদিন সভা, এদিনও ডাহা ভূমিকম্প অইয়ে, ভূমিধস। কিল্লাই দে দে আল্লায়? বন্দারে সতর্ক দে দে। চট্টগ্রামত্তুন ডাহা বেশি দূরে নয়, ডাহে 100 কিলোমিটার অইবো। একদিনত যাইতে ফারে, ফারেন না? তো আল্লায় বন্দারে মেসেজ দে দে, অ বন্দা, গুনা ন গরিস। ডাহা গজব দি, ডাহা ভূমিধস দি, এন ভূমিধস দিয়ে দে। ভূমিকম্পর হারনে দেবাইল যে ফাইট্টি ইন আইজো দেহা যার। তারা দেইত্তো। 2 নম্বরত মাঝে আল্লায় গজব দিবো দে ইয়ান কি? চেয়ারারে ফাল্টাই দিবো। হদ্দে হুজুর উগ্গুয়া ন দেহে দে, জাগা জাগা অর, ন দেহদ্দে। আস্তে আস্তে সময় হাছাই আই, কিয়ামতরে গনো। মানুষর সুরত ফাল্টি যাইবো। আছে, বইরত্তর হানো দিয়েনে হবরত যর গই দি, নিজর নামে লেহি লই যা, কিয়ামতর ময়দানত মাঝে জোয়াব দিয়া ফরিবো, আজাবর ফাল্লাত মাঝে বাজি যাইবো। হক্কানি আল্লাহওয়ালার হাছে য, তাকওয়ার এক ধাপ। দ্বিতীয় নম্বরত, তাকওয়া হডে ফাইয়ুম? তাকওয়া হডে ফাইয়ুম এইল্লা হইলে, উগ্গুয়া অইয়ে দে এডে যা ফরে ফত্তম ধাপ। দ্বিতীয় নম্বরত, হদ্দে সময় অনুপাতে, সময় অনুপাতে। সময় আইবো, এডে তাকওয়া অর্জন গরো। ইবা কি? অপেক্ষাত আছে। মাহে রমজান। ফুরো তাকওয়ার মাস। এই মাহে রমজানত আল্লায় হদ্দে বন্দারে, অ বন্দা, আঁর খুশির লাই, আঁরে রাজি গরিবল্লাই রোজা রাখ। হাদিসে কুদসির মইধ্যে আছে দে, "الصوم لي وأنا أجزى به।" রোজা ইবা আঁই আল্লার লাই, ইনর বদলা দিয়ুম দে শুধুমাত্র আঁই। এই তাকওয়া হাসিল গরো হডে? রমজান মাসত। রমজান মাস ইবা আঁরা এহন বানাই ফেলাই দে ঘুমর মাস। ফুঁয়াইত্তে হানা হাই, ফজর নামাজ ফইল্লে ফইল্লাম, ন ফইল্লে তোর ঘুম গিয়ে দি। জোহরত্তুন বুঝি উঠি। 10টা বাজে উঠি। 10টা বাজে মুখ টুক ধুইয়েনে নাস্তা ফানি তো নাই। রোজা রাখি দিবো। আবার জোহরত্তুন ফইজ্জন্ত ঘুম গিয়ে, জোহরর ফরত্তুন ঘুম গিয়ে দে আসরর ফর উডি এনে সানা মুড়ি ফিয়াজু ইন ভাঙ্গির। আল্লাহ হদ্দে বন্দা, আঁই রমজানরে সানা মুড়ি ফিয়াজু ঘুম যাইবাল্লাই মাস বানাইয়্যি দি ন, কিল্লাই বানাইয়্যি দি? তাকওয়া হাসিল গরিবাল্লাই। আল্লাহ যুদি ঘুমরে, যুদি রমজান দিয়েনে যুদি ঘুমরে ফালন গরা ফইত্তো দে অয়, এইল্লা অইতো দে অয়, তইলে মহরিবর ফরে সেহেরি দিতো। মহরিবর ফরে সেহেরির ফরে ওই ফোঁয়াইত্তে ফইজ্জন্ত দি ঘুমত থাইক্কি, এইল্লা হই রোজা অই গিয়ে এন হইতো। আর যুদি ঘুমর মাস অইতো দে অয় ইবে, অথচ ইবে কি মাস? যে মাসত কোরআনে করিম নাজিল অইয়্যে, যে মাসত জিব্রাইল আলাইহিস সালাম আল্লাহর পয়গম্বরর হাছে আই এই কোরআনে মজিদর এই ধারাবাহিকতা, কোরআন মজিদ নাজিলর এই ধারাবাহিকতা অর্জন গরি গিয়ে দে আঁরার প্রিয় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে তাকওয়া অর্জন গরার ধাপ হউয়ান? দুইয়ান। এক্কান ধাপ জাগায় জাগায় যাইয়েনে কি গর? তাকওয়া অর্জন গর। আল্লাহরে কেনে ডরাই, আল্লাহরে ডরাই দে ইতারে ফর্দা হঅ। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সাদিকিনর ব্যাখ্যা গরেদ্দে, "ওয়া কুনু মাআস সাদিকিন", সত্যবাদী অলর ফোয়ারা থাহ। সাদিকিনর অর্থ গরেদ্দে, ব্যাখ্যা গরেদ্দে ইবে, হদ্দে আল্লাহর নবী এবং সাহাবায়ে কেরাম অলর ফোয়ারা থাহ। হনে হইয়্যে দে? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, "আসহাবি কান নুজুম, ফাবি আইয়িহিম ইকতাদাইতুম ইহতাদাইতুম।" আঁর সাহাবায়ে কেরাম অল অইলদে সত্যর পথ প্রদর্শক। আসমানর মইধ্যে তারা দেহা যায় নি? আঁর সাহাবায়ে কেরাম তারার মতো। আসহাবি কান নুজুম, ফাবি আইয়িহিম ইকতাদাইতুম ইহতাদাইতুম। যারা নাকি এই সাহাবায়ে কেরামর অনুসরণ, অনুকরণ গরিবো, ইতারা সরাসরি জান্নাতর রাস্তাত যাইবো। এই সাহাবায়ে কেরাম অলর ফথ যিবা আছে ইবারে ধরো। আল্লাহওয়ালা অল, যারা আল্লাহরে ডরায়, ইতারারে ধরো। ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি হুজুরে বলে এক সময় বয়ান ফরমাদ্দে, হদ্দে আঁর সাম্মদি তিন্নো মানুষ আইলে আঁই জান্নাতর খুশবু ফাই। হজন মানুষ? সাহাবায়ে কেরামর খুশবু ফাই। তিনজন মানুষ। একজন মানুষ অইয়্যে দে আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাই, দুই নম্বর মানুষ অইয়্যে দে নুরুল ইসলাম কদিম সাব হুজুর রহমতুল্লাহি আলাই, তিন নম্বর অইয়্যে দে ইসহাক সদর সাব হুজুর রহমতুল্লাহি আলাই। আলী আহমদ মানি বোয়ালি সাব হুজুর, নুরুল ইসলাম কদিম মানি যিবে চোগে ন দেহে ফটিয়া মাদ্রাসার পরিচালক আছিল, তিন নম্বর মাঝে ইসহাক সাব হুজুর রহমতুল্লাহি আলাই। ইতারা তিনজনরে যহন আঁই দেহি, ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই হদ্দে, আঁই সাহাবায়ে কেরাম অলর ঘ্রাণ ফাই। বোয়ালি সাব হুজুর রহমতুল্লাহি আলাই ফরার জামানাত বলে এক্কানা ডামিশ আছিল। ফরার জামানাত ডামিশ আছিল। এই ডামিশ থাহনর হারনে হুজুর হঅ, ফোয়া হঅ, বেক্কুনর চোগর মাঝে চোগর আলো না আনো তিক্কি। লেডা গরু যিবা ইবার আডাল ইবা এক্কা বেশ ধরে, এন ন না? তে ইবা বলে লেহাফরা শেষ। শেষ গরনর ফরে বোয়াইল্লা মাদ্রাসার মইধ্যে তলই বেচের। তলই ইন এই জমানার মানুষে ন চিনিবো। তলই চিনন না? ধান ফুয়াদ্দে দে তলই ইন এরি। তলই বেচের। এডে বয়ান গইত্তো গিয়ে দে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই। মুফতি সাব হুজুরে বলে বোয়ালি সাব হুজুর লই দেহা অইয়্যে। হুজুর, ভালা আছন না? আছি। কিল্লাই আইস্যন দে? হদ্দে আঁরে এডে দঅত দিয়ে দে বোয়াইল্লা মাদ্রাসাত, হদ্দে আঁই এডে বয়ান গরি যাইয়ুম গই। তো তুঁই কেন গরো দে? হদ্দে আঁই তলই বেচি। কিয়া, তলই কিয়া বেচো? হদ্দে হুজুর, আঁরে হনো মাদ্রাসাত উর্দু কায়দা ফরাইবল্লা লাইবো না। উর্দু কায়দা মানে ইবে সিঁড়ির ফথম ধাপ। মলই অল যারা ফরের, ইতারা সিঁড়ির ফথম ধাপ অইয়্যে দে উর্দু কা নয়া কায়দা। তই মুফতি সাব হুজুরে হদ্দে বলে, ওয়া উর্দু কায়দা ন ফরাইলে ন লাগিলে ইয়ো নুরানি কায়দা তো ফরাইত ফারিবা। আইয়ো। হদ্দে ফাইরগম হুজুর, অনে যুদি দোয়া গরন দে। উগ্গা ছাত্রর লাই উস্তাদর দোয়া বড় জিনিস। আর যুদি এই উস্তাদর চোগর ফানি যুদি ছাত্র ইবার লাই ফরি গিয়ে দে অয়, দুনিয়া বরবাদ, আখেরাত বরবাদ। এই মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে ফটিয়া মাদ্রাসাত আনি যত কঠিন আছে কিতাব, দুনিয়ার যত কঠিন কিতাব আছে বেক্কুনরে দিয়ে। দনর বাদে ই সিনের এক্কান নূর গিয়ে দে। হারত্তুন হার এডে, মুফতি সাব হুজুরত্তুন বোয়ালি সাব হুজুর এডে। সিনের নূর ইয়ান কি? ইন আল্লাহর পক্ষত্তুন। আইয়ুব সাব হুজুর রহমতুল্লাহি আলাই, আইয়ুব সাব হুজুর রহমতুল্লাহি আলাই দরসত বইস্যে দে বোয়ালি সাব হুজুরর দরসত। বুয়ারি সাব হুজুর তো কিছু ন জানে ইবে, সুল্লাম ফরার। যেদিন বলে সুল্লামর তকসিম অই গিয়ে অই, মুফতি সাব হুজুরে যেদিন তকসিম গরি দিয়ে, এদিন বলে ফোয়াছা যত আছে বেক্কুনে মাথা ঘুরর। ইবে কিছু ন জানে, সুল্লাম কেনে ফরাইবো অইলে হই, যত এশকাল আছে, যত ফশ্ন উডে বেক্কুন লেখি ফেলি। আজি ফথম ধাক্কাত বাজাই ফেলাইয়ুম দে বুয়ালি সাবরে, ফন্না ফইত্তো নি। এইল্লা হই, ফোয়া বেক্কুন রেডি। ইন্দি বলে ফড়িয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি, ইন্দি বুয়ালি সাব হুজুর দরসত, ইন্দি ফড়িয়ার মুফতি সাব হুজুর রহমতুল্লাহি আল্লাহর হাছে দোয়া গরি দি। পরওয়ারদেগারে আলম, আঁই গুনাহগার আজিজুল হক আলী আহমদরে সুল্লামুল উলুম দি ফেলাই। দিয়নর ফরেও আঁর দিল্লান শান্তি ন অর। পরওয়ারদেগারে আলম, ছাত্র অলর মাঝে আলী আহমদরে, আঁর আলী আহমদরে বেইজ্জতি ন গরিগো। ইবারে এক্কানা অনে মুখদি অনর্গল যত এশকাল অল ফুয়াল গরিগো, ইন বেক্কিনর জোয়াব বাইর গরি দঅ। وہی ہے اہل دلبر، وہی ہے اہل دلبر، وہی اللہ کا بندہ، وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ اب نہ دنیا میں آئیں گے یہی لوگ، اب نہ دنیا میں آئیں گے یہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے یہی لوگ۔ حقیقت میں وہی کامل شخص تھا دل جسے حاصل، حقیقت میں وہی کامل شخص تھا دل جسے حاصل۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ আল্লাহওয়ালা বউত আছে, তবে ভাঙ্গা দিলে আল্লাহরে ডাহাই দিলে মানুষ হন ফাইবা না? ন ফাইবা। এতল্লাই অবাব অনুরোধ গরিগম, আজিয়া সকালত্তুন শুরু অইয়্যে দে এই মাহফিল, অনরা প্রত্যেকে শেষ পর্যন্ত হাজির থাইবা। আল্লাহ পাক রব্বুল আলামিন, অল্প ইচ্ছার হতা হইলাম, আঁরা প্রত্যেকরে আমল গরিবার তৌফিক দান গরো এবং এই এলাকার যত মারা গিয়ে দে মুরব্বি অল আছে, প্রত্যেকর লাই দোয়া গরিবান, যারা সহযোগিতা গরিগিয়ে, এলাকার যুবক ভাই অল, প্রত্যেকর লাই অনরা দোয়া গরিবান। ইতারার শ্রমর বিনিময়ে আজিয়া এরকম এক্কান নুরানি মজলিস। প্রত্যেকেই দোয়া গরিবান, সর্বস্তরের জনতার এই মাহফিলত আত আছে। হনকিয়ে পার্থক্যবোধ ন গরিবান, প্রত্যেকরে হইর, হনকিয়ে পার্থক্যবোধ ন গরিবান, অনরা প্রত্যেকেই আইবান, মাহফিলত শেষ পর্যন্ত থাইবান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।